పిల్లాడు అర్జున్ మరియు బడ్డీ ఆనందంగా రోడ్డుపై నడుచుకుంటూ వెళ్తున్నారు. వారు రోడ్డు దాటి వెళ్తున్న సమయంలో కగా ఒక బైక్ వచ్చి వారిని ఢీకొట్టింది. తర్వాత అంబులెన్స్ వచ్చింది. బడి కన్నీరుతో కళ్లలో బాధతో మొరిగాడు. ఇప్పుడు బడి అంబులెన్స్ ని వెంబడిస్తూ పరుగెత్తసాగాడు. వర్షంలో కన్నీళ్లతో కళ్లతో బడి ఆసుపత్రి బయట వేచి ఉన్నాడు. అర్జున్ తిరిగి వచ్చేసరికి అదే బడి ఆనందంతో ఎగిరి కూశాడు. మీకు ఈ వీడియో నచ్చితే అర్జున్ మరియు బడ్డీకి సంబంధించిన మరిన్ని వీడియోల కోసం దయచేసి ఈ వీడియోకు లైక్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి.